జత కళ్ళు, జతల జతల కళ్ళు. కళ్ళు మూసుకుంటే నెత్తురు నడిచొస్తున్నట్టు భయపెడుతుంది. కళ్ళు మూసుకుంటే జాతీయ గీతం బదులు రామగీతమే వినిపిస్తుంది. కళ్ళు మూసుకుంటే మా అప్పు కాగితాలు మాయమైనా బాగుండు, ఈ ఆకలి మాయమైపోయినా బాగుండు. అదేంటో, దేశమే మాయమవుతున్నట్లు, ప్రజలంతా అమాయకులైనట్లు సందు సందుకు గోడల మీద ముద్రలు వేస్తున్నారు. ఇంటి ఇంటికి పార్టీ జెండాలను దేవుడి జెండాలుగా మభ్య పెడుతున్నారు. కళ్ళు మూసుకుంటూ ప్రేమగా దేశపటాన్ని గుర్తు చేసుకుంటానా? కళ్ళు మూసుకుంటూ ప్రేమగా దేశపటాన్ని గుర్తు చేసుకుంటానా? ప్రేమగుడ్డలు చినిగిపోతూ విషపు రంగు చీరతో బిగ్గరగా బిగించి చుడుతున్నట్లు మొసమలడం లేదు. కళ్ళు మూసుకుంటే ఈ మూఢత్వం మాయమైపోయినా బాధపడకపోదును. పాఠశాలల్లో పాఠాలే మాయమవుతుండడం, రాజ్యాంగంలో పదాలు ఎగిరిపోవడమే విషాదభరితంగా ఉంది. కళ్ళు మూసుకుంటే ఈ దోపిడీ మాయమైపోయినా బాగుండేమో. అదేంటో ప్రైవేటీకరణ పేరుతో రైళ్లు మాయమవుతున్నాయి, బ్యాంకులు లూటీ అవుతున్నాయని గుర్తొచ్చి ఒళ్ళు పొక్కులు పడుస్తుంది. కళ్ళు మూసుకుంటే కష్టపడి పండించిన ఒడ్ల బస్తాలు మాయమవుతున్నాయి. కళ్ళు మూసుకుంటూ కునుకు తీసే కాలంలోనే పదాలు వాక్యాలు గాయపడుతున్నాయి. ఈ కళ్ళున్నాయే, ఇలాగే మూసుకుంటే అన్నం మెతుకులు అక్షంతలవుతున్నాయి. ప్రేమగా నవ్వే పువ్వులన్నీ పడగలు విప్పినట్టే కనిపిస్తున్నాయి. ఎలా చెప్పను మీకు ఈ దేశం సెక్యులర్ దేశంగానే రుజువు చేయబడిందని ఎలా చెప్పను మీకు? మీరు చూస్తున్న కళ్ళు మీ మాత్రమే కాదు రేపటి దేశానివని. కళ్ళు మూసుకుంటే ద్వేషం కాదు దేశం గుర్తుకు రావాలి. మతం పరిమళాలకు బదులుగా మనిషి పరిమళాలు గుప్పుమంటుండాలి. కళ్ళు మూసుకుంటే వలలపైనే పావురాలు స్వేచ్ఛగా ఎగురుతున్నట్లు కనబడాలి. కళ్ళు మూసుకుంటే మనుషులు కలిసికట్టుగా నడిచినట్లు దేశం నడుస్తున్నట్లు కనపడాలి కదా. మనమే కనుక కళ్ళన్నీ సూటుకేసులో భద్రంగా దాచుకుంటే, మనమే కనుక వాట్సాప్ యూనివర్సిటీలోనే కళ్ళన్నీ అతికించుకుంటే, మనమే కనుక మెలకువతో మేల్కొని లేకపోతే ఈ దేశం మరింత చీకటి అవుద్ది. అందుకే కళ్ళు తెరిచే మాట్లాడాలి. కళ్ళతోనే నిజాన్ని నిజంగా తెలుసుకోవాలి, అబద్ధాన్ని అబద్ధంగా వదిలేసుకోవాలి. మనలాంటి కళ్ళు మనలాగే స్కాన్ చేసే జత కళ్ళు, జతల జతల కళ్ళు వాస్తవానికి దగ్గరగా కదిలించాలి. థ్యాంక్ యూ. జత కళ్ళు, జతల జతల కళ్ళు. కళ్ళు మూసుకుంటే నెత్తురు నడిచొస్తున్నట్టు భయపెడుతుంది. కళ్ళు మూసుకుంటే జాతీయ గీతం బదులు రామగీతమే వినిపిస్తుంది. కళ్ళు మూసుకుంటే మా అప్పు కాగితాలు మాయమైనా బాగుండు, ఈ ఆకలి మాయమైపోయినా బాగుండు. అదేంటో, దేశమే మాయమవుతున్నట్లు, ప్రజలంతా అమాయకులైనట్లు సందు సందుకు గోడల మీద ముద్రలు వేస్తున్నారు. ఇంటి ఇంటికి పార్టీ జెండాలను దేవుడి జెండాలుగా మభ్య పెడుతున్నారు. కళ్ళు మూసుకుంటూ ప్రేమగా దేశపటాన్ని గుర్తు చేసుకుంటానా? కళ్ళు మూసుకుంటూ ప్రేమగా దేశపటాన్ని గుర్తు చేసుకుంటానా? ప్రేమగుడ్డలు చినిగిపోతూ విషపు రంగు చీరతో బిగ్గరగా బిగించి చుడుతున్నట్లు మొసమలడం లేదు. కళ్ళు మూసుకుంటే ఈ మూఢత్వం మాయమైపోయినా బాధపడకపోదును. పాఠశాలల్లో పాఠాలే మాయమవుతుండడం, రాజ్యాంగంలో పదాలు ఎగిరిపోవడమే విషాదభరితంగా ఉంది. కళ్ళు మూసుకుంటే ఈ దోపిడీ మాయమైపోయినా బాగుండేమో. అదేంటో ప్రైవేటీకరణ పేరుతో రైళ్లు మాయమవుతున్నాయి, బ్యాంకులు లూటీ అవుతున్నాయని గుర్తొచ్చి ఒళ్ళు పొక్కులు పడుస్తుంది. కళ్ళు మూసుకుంటే కష్టపడి పండించిన ఒడ్ల బస్తాలు మాయమవుతున్నాయి. కళ్ళు మూసుకుంటూ కునుకు తీసే కాలంలోనే పదాలు వాక్యాలు గాయపడుతున్నాయి. ఈ కళ్ళున్నాయే, ఇలాగే మూసుకుంటే అన్నం మెతుకులు అక్షంతలవుతున్నాయి. ప్రేమగా నవ్వే పువ్వులన్నీ పడగలు విప్పినట్టే కనిపిస్తున్నాయి. ఎలా చెప్పను మీకు ఈ దేశం సెక్యులర్ దేశంగానే రుజువు చేయబడిందని ఎలా చెప్పను మీకు? మీరు చూస్తున్న కళ్ళు మీ మాత్రమే కాదు రేపటి దేశానివని. కళ్ళు మూసుకుంటే ద్వేషం కాదు దేశం గుర్తుకు రావాలి. మతం పరిమళాలకు బదులుగా మనిషి పరిమళాలు గుప్పుమంటుండాలి. కళ్ళు మూసుకుంటే వలలపైనే పావురాలు స్వేచ్ఛగా ఎగురుతున్నట్లు కనబడాలి. కళ్ళు మూసుకుంటే మనుషులు కలిసికట్టుగా నడిచినట్లు దేశం నడుస్తున్నట్లు కనపడాలి కదా. మనమే కనుక కళ్ళన్నీ సూటుకేసులో భద్రంగా దాచుకుంటే, మనమే కనుక వాట్సాప్ యూనివర్సిటీలోనే కళ్ళన్నీ అతికించుకుంటే, మనమే కనుక మెలకువతో మేల్కొని లేకపోతే ఈ దేశం మరింత చీకటి అవుద్ది.
అందుకే కళ్ళు తెరిచే మాట్లాడాలి, కళ్ళు తెరిచే మాట్లాడాలి. కళ్ళతోనే నిజాన్ని నిజంగా తెలుసుకోవాలి, అబద్ధాన్ని అబద్ధంగా వదిలేసుకోవాలి. మనలాంటి కళ్ళు, మనలాంటి కళ్ళు, మనలాగే స్కాన్ చేసే జత కళ్ళు, జతల జతల కళ్ళు వాస్తవానికి దగ్గరగా కదలాలి, కదిలించాలి. థ్యాంక్ యూ.